젊은이의 시절. 저자 나도향. 아침 이슬이 겨우 풀끝에서 사라지려는 봄날 아침이었다. 부드러운 공기는 온 우주의 향기를 다 모아다가 은하같은 맑은 물에 씻어 그윽하고도 달콤한 내음새를 가는 바람에 실어다 주는 듯 하였다. 꽃다운 풀 내음새는 사면에서 난다. 작은 여신의 젖가슴 같은 부드러운 풀포기 위에 다리를 뻗고 사람의 혼을 최면제의 마약으로 마비시키는 듯한 봄날에 보이지 않는 기운에 취하여 멀거니 앉아있는 조처라는 그의 핏기 있고 타는 듯한 청년다운 얼굴은 보이지 않고 어디인지 찾아낼 수 없는 우수의 빛이 보인다. 그는 때때로 가슴이 꺼지는 듯한 한숨을 쉬었다. 그는 몸을 일으켜 천천한 걸음으로 시내가 흐르는 구부러진 나무 밑으로 갔다. 흐르는 맑은 물은 재미있게 속살되며 흘러간다. 푸른 하늘에 녹돌아 깼다가는 흰 구름이 맑은 시내 속에 비치어 어룸어룸한다. 꾀꼬리 한 마리는 그 나무 위에서 울었다. 햇나비 한 마리가 그 옆 할미꽃 위에 앉아 그의 날개를 한가위 좁혔다 폈다 한다. 철하는 속으로 무슨 비에다 뭉친 감상의 노래를 불렀다. 사면에 모든 것은 기꺼움과 즐거움이었다. 공유하게 조성된 미술이었다. 음악이었다. 그러나 그의 입속으로 부르는 노예 소리나 그의 눈초리에 나타나는 표정은 이 모든 기꺼움과 즐거움과 아름다운 호의 속에서 담안 눈물이 날 듯한 웃수와 전신이 사라지는 듯한 감상뿐이었다. 그는 송화음으로 부르짖었다. 하느님이요. 하느님은 나에게 가슴을 뭉클하게 하고 말할 수 없이 갑갑하게 하며 아침날에 광채나는 처녀의 살빛 같은 햇볕을 대할 때나 종알거리며 경쾌하고 활발하게 흐르는 시내를 만날 때나 너울러울 춤추는 아비를 볼 때나 웃는 꽃이나 깜박이는 별이나 하늘을 흐르는 은하를 볼 때 아 나의 사지를 흐르는 끓는 피 속에 온해의 유정을 던지셨나이까. 감상의 마약을 흘리셨나이까. 아 악마여 너는 나의 심장에 붉고 또 타는 것을 보았는가. 나의 심장은 밤중에 요정과 꿀같은 사랑의 뜨거운 입을 맞추고 피는 아침에 붉은 월개보다 붉고 나의 온몸을 돌아가는 피는 마왕의 재단에 올리려고 잡는 어린 양의 애처로운 피보다도 정하였다. 또 정하다. 아 너는 그것을 빼앗아 가려느냐. 너는 그것을 너에 그치지 않는 불꽃 속에 던지려느냐. 다가가 너는 누군가 라고